Hebrews chapter 7. Οὕτως γὰρ ܗᓽ Μελχισηδὲκ βασιλεὺς Σαλὴμ, ἱερεὺς τοῦ Θεοῦ τοῦ ὑψίστου, ὁ συναντήσας Ἀβραὰμ ὑποστρέφοντι ἀπὸ τῆς κάπης τὸν βασιλεῦν, καὶ εὐλογήσας αὐτόν, ᾧ καὶ δέκατην ἀπὸ πάντων ἐμέρισεν Ἀβραὰμ, πρῶτον μὲν ἑρμηνευόμενος βασιλεὺς δικαιοσύνης, ἔπειτα δὲ καὶ βασιλεὺς Σαλὴμ, ἅ εἰσιν βασιλεὺς εἰρήνης. Α͂Ι πάτερ, ᾷ μήτηρ, ᾷ γενεαλάγητος, μήτε ἄρκειν ἡμέρων μήτε ζωῆς τέλος ἔχων; ἀφωμιωμένος δὲ τῷ Υἱῷ τοῦ Θεοῦ, μὲν ἱερεὺς εἰς τὰ διενεκής. Θεωρεῖτε δὲ πηλικὸς οὗτος, ὁ δέκατην Ἀβραὰμ ἔδωκεν ἐκ τῶν ἀκριθυνίων ὁ πατριάρχης, καὶ οἷ μὲν ἐκ τῶν υἱῶν Λευὶ τὴν χειριτίαν λαμβάνοντες ἐντελεῖν ἔκουσεν ἀποδεκατοῦν τὸν λαὸν κατὰ τὸν νόμον, τοῦτ᾽ ἐστιν τοὺς ἀδελφοὺς αὐτῶν, καὶ πὲρ ἐξαλληλουθάτως ἐκ τῆς ἀσφοῦος Ἀβραάμ. Ὁ δὲ μὴ γενεαλαγούμενος ἐξ αὐτῶν δεδεκάτωκεν Ἀβραὰμ, καὶ τὸν ἔχοντα τὰς ἐπαγγελίας εὐλόγηκεν. Κուրὶς δὲ πάσης ἀνταλλαγίας τὰ ἔλαταν ὑπὸ τοῦ κρίτωνος εὐλογῆται. Καὶ ὧδε μὲν δέκατας ἀποθνήσκοντες ἄνθρωποι λαμβάνουσιν, ἐκὲ δὲ μαρτυρούμενος ἅτε ζῇ. Καὶ ὡς ἐπὰς εἶπεν δι᾽ Ἀβραὰμ καὶ Λευὶς ὁ δέκατας λαμβάνων δεδεκάτωται. Ἔτι γὰρ ἐν τῇ ἀσφοίᾳ τοῦ πατρὸς ἦν ὅτι συνέντεσεν αὐτῷ Μελχισηδέκ. Ἦ μὲν οὖν τελείωσις διὰ τῆς Λευιτικῆς ἱερωσύνης ἦν, ὁ λαὸς γὰρ ἐπ᾽ αὐτῆς νεναμεθέτηται, τίς ἔτι κριᾷ κατὰ τὴν τάξιν Μελχισηδὲκ ἕτερον ἀνίστασθαι ἱερεῖ, καὶ οὐ κατὰ τὴν τάξιν Ἀαρὼν λέγεσθαι; Μετατιθέμενης γὰρ τῆς ἱερωσύνης ἐξ ἀνάγκης καὶ νόμου μετάθεσις γίνεται. Εὖ γὰρ λέγεται ταῦτα, φυλὴς ἑτέρας μετέσχηκεν, ἁφὴς οὐδὲς προσέσχηκεν τῷ θυσιαστηρίῳ. Πράδυλον γὰρ ὅτι ἐξ Ἰούδα ἀνατέταλκεν ὁ Κύριος ἡμῶν, εἰς ὴν φυλὴν περὶ ἱερέων, οὐδὲν Μωσῆς ἐλάλησεν. Καὶ περισσότερον ἔτι κατάδυλον ἐστιν, ἐ κατὰ τὴν ὁμοιότητα Μελχισηδὲκ ἀνίσταται ἱερεὺς ἕτερος, ὃς οὐ κατὰ νόμον ἐντελεῖς σαρκινῆς γέγονεν, ἀλλὰ κατὰ δύναμιν ζωῆς ἀκαταλύτου. Μαρτυρεῖται γὰρ ὅτι σὺ ἱερεὺς εἰς τὸν αἰῶνα κατὰ τὴν τάξιν Μελχισηδέκ. Ἀθέτησις μὲν γὰρ γίνεται προαγούσης ἐντελεῖς, διὰ τὰ αὐτῆς ἀσθενῆς καὶ ἀνωφελῆς. Οὐδὲν γὰρ ἐτελείωσεν ὁ νόμος, ἐπ᾽ εἰσαγωγῇ δὲ κρίτωνος ἐλπίδας, δι᾽ ἧς ἐγγίζομεν τῷ Θεῷ. Καὶ καθ᾽ ὅσων οὐ χωρὶς ὁρκομοσίας. Οἷ μὲν γὰρ χωρὶς ὁρκομοσίας εἶσιν ἱερεῖς γεγονότες, ᾅδη μετὰ ὁρκομοσίας, διὰ τοῦ λέγοντος πρὸς αὐτόν· ὤμασεν Κύριος, καὶ οὐ μεταμεληθήσεται, σὺ ἱερεὺς εἰς τὸν αἰῶνα. Κατὰ τασοῦτα καὶ κρίτωνος διαθήκης γέγονεν ἔγγυος Ἰησοῦς. Καὶ οἷ μὲν πλειάνεις εἶσιν γεγονότες ἱερεῖς, διὰ τὰ θανάτου καλοῦσθαι παραμείνειν· ὁ δὲ διὰ τὰ μένειν αὐτὸν εἰς τὸν αἰῶνα ἀπαράβατον ἔχει τὴν ἱερωσύνην. Ὅθεν καὶ σώζειν εἰς τὰ παντελὴς δύναται τοὺς προσερχομένους δι᾽ αὐτοῦ τῷ Θεῷ, πάντα τε ζῶν εἰς τὰ ἐντυγχάνειν ὑπὲρ αὐτῶν. Τοιοῦτος γὰρ ἡμῖν καὶ ἔπρεπεν ἀρχιερεὺς, ἅσιος, ἄκακος, ἀμείοντος, κεκορισμένος ἀπὸ τῶν ἁμαρτωλῶν καὶ ὑψηλότερος τὸν οὐρανὸν γινόμενος, ὃς οὐκ ἔχει καθ᾽ ἡμέραν ἀνάγκην, ὥσπερ οἱ ἀρχιερεῖς, πρότερον ὑπὲρ τῶν ἰδίων ἁμαρτιῶν θυσίας ἀναφέρειν, ἔπειτα τῶν τοῦ λαοῦ. Τοῦτα γὰρ ἐποίησεν ἐφάπαξ, ἑορτὰν ἀνενέγκας. Ὁ νόμος γὰρ ἀνθρώπους καθίστησιν ἀρχιερεῖς ἔχοντας ἀσθενείαν. Ἁλάγας δὲ τῆς οὐρκομασίας τῆς μετὰ τὸν ναὸν οὐγιὰν εἰς τὸν αἰῶνα τετελειωμένον.